హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ న్యాచురల్ శ్రీలత. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. మీరు ఎలా ఉన్నారో నాకు కామెంట్లో షేర్ చేసుకోండి. ఈరోజు వీడియో వచ్చేసి కొన్ని కిచెన్ టిప్స్ చూపిద్దాం అనుకుంటున్నానండి. అందులో కొన్ని టిప్స్ మీకు తెలిసినవి ఉండొచ్చు, తెలియని ఉండొచ్చు. సో కొందరికన్నా యూజ్ అవుతుందన్న థాట్తో ఈ వీడియో చేస్తున్నాను. సో ముందుగా కొత్త వాళ్ళని ఒక రిక్వెస్ట్ చేస్తున్నానండి. మీలో ఎవరైనా ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. పక్కనే బెల్ ఐకాన్ వస్తుంది, అది క్లిక్ చేసినట్లయితే లేటెస్ట్ అప్డేట్స్ అన్నీ, నేను పెట్టే లేటెస్ట్ అప్డేట్స్ అన్నీ మీకు వస్తాయి. సో కిచెన్ టిప్స్లో మీకు ఏదైనా టిప్ నచ్చింటే నాకు కామెంట్లో షేర్ చేసుకోండి. సో ఇప్పుడు వీడియో స్టార్ట్ చేద్దాం. ఫస్ట్ టిప్ వచ్చేసి స్టీల్ బాటిల్స్ కానీ ఇప్పుడు ప్లాస్టిక్ బాటిల్స్ కానీ చాలా ఉంటాయి కదండి మనకి ఇంట్లో. సో అది సరిగ్గా క్లీన్ చేయకపోతే స్మెల్ వస్తుంటాయి. మెయిన్ స్కూల్ పిల్లల బాటిల్స్ వీక్లీ 1 టైం అన్నీ ఇలా క్లీన్ చేసుకోవాలి. సో బాగా వేడి చేసిన నీళ్ళు బాటిల్స్లో పోసుకోవాలండి. ప్లాస్టిక్ బాటిల్స్ అయినా సరే ఇదే టిప్ యూజ్ చేసుకోవాలి. మనము వేడి నీళ్ళు పోసుకొని హాఫ్ లెమన్ వేసుకోవాలి, లెమన్ జ్యూస్ వేసుకోవాలి. మనకు ఎన్ని బాటిల్స్ ఉంటాయో దాన్ని బట్టి మనము క్వాంటిటీ తీసుకోవాలి. సో ఒక 5 మినిట్స్ వదిలేసేయాలి. ఆ బాటిల్లో వేడి నీళ్ళు లెమన్ వేసేసి ఒక 5 మినిట్స్ వదిలేసి ఆ లెమన్ పీసెస్ తోటే మనము దాన్ని వాష్ చేసుకోవాలి. సోప్ వేసిన లిక్విడ్ వేసిన అదే స్మెల్ వస్తుంది కదా, ఇలా చేస్తే నీట్గా క్లీన్గా అయిపోతుంది. వేడి నీళ్ళు వేసిన తర్వాతకి మనకి లెమన్ పీసెస్ తొక్కలు ఉంటాయి కదా, అదే తొక్కలతోటి మనము బాటిల్ క్యాప్స్ కానీ చుట్టూ లేయర్ కానీ అవుటర్ లేయర్ కానీ మొత్తం క్లీన్ చేసుకోవాలండి. ఇక్కడ సోప్ ఏం వాడట్లేం కాబట్టి అస్సలు సోప్ స్మెల్ రాదు, లెమన్ స్మెల్లే వస్తుంటుంది. సో బాటిల్స్ కూడా చాలా క్లీన్గా అయిపోతాయి. ఇక్కడ మనం అల్లం గ్రైండ్ చేసుకునేటప్పుడు స్కిన్ తీసేసి పడేస్తుంటాం కదండి, అలా పడేసుకోకుండా మనం క్లీన్గా వాష్ చేసుకొని కొద్దిసేపు ఎండలో ఎండబెట్టుకున్న తర్వాత ఆ పొడి అనేది మనం టీ పౌడర్లో కలుపుకుంటే టీ చేసినప్పుడల్లా అల్లం ఫ్లేవర్ తోటి చాలా బాగుంటుందండి టీ. ఒకసారి ఇలా ట్రై చేసి చూడండి. మనం ఫంక్షన్స్కి అల్లం ఎక్కువ రుబ్బి పెట్టుకుంటాం కదా, అది ఎక్కువ రోజులు నిల్వ ఉండాలంటే మనకి దాంట్లో ఒక 2 స్పూన్స్ ఆయిల్ 1 స్పూన్ పసుపు వేసుకొని మిక్సీ చేసుకోవాలండి. చూడడానికి కలర్ బాగుంటుంది, టేస్ట్ బాగుంటుంది, స్మెల్ కూడా బాగుంటుందండి. సో ఇలా చేసి పెట్టామంటే మనకి ఎక్కువ రోజులు నిల్వ ఉంటుంది అల్లం. సో చూసారు కదా, మనం పసుపు ఆయిల్ మిక్సీ చేసిన తర్వాత ఈ కలర్ చేంజ్ వస్తుంది, చూడడానికి కూడా బాగుంటుందండి, స్మెల్ కూడా చేంజ్ అవుతుంది మనకి. ఇలా ట్రై చేసి చూడండి. మనం సాంబార్ లాంటివి చేసుకున్నప్పుడు ఒక్కొక్కసారి సాంబార్లో పులుపు ఎక్కువ అవుతుంది కదా, అప్పుడు 1 స్పూన్ శనగపిండి తీసుకొని నార్మల్ వాటర్లో మిక్సీ చేసుకోవాలి బబుల్స్ లేకుండా. దాన్ని మనం సాంబార్లో కలుపుకుంటే సాంబార్ థిక్నెస్ వస్తుంది, టేస్ట్ బాగుంటుంది, పులుపు కూడా తగ్గిపోతుంది. చాలామంది ఇడ్లీ రవ్వ కానీ ఉప్మా రవ్వ కానీ బొంబాయి రవ్వ కానీ తీసుకొచ్చి ఫ్రిడ్జ్లో పెట్టేస్తారు గ్రాసరీ పురుగు పడుతుందని. సో అలా చేయకుండా మనము ఇడ్లీ రవ్వ కానీ ఉప్మా రవ్వ కానీ పల్లీలు కానీ ఇలా మనం తెచ్చుకోగానే లైట్గా బ్రౌన్ కలర్ వచ్చేంత వరకు ఒకసారి ఫ్రై చేసుకొని ఎయిర్ టైట్ కంటైనర్లో ఉంచుకున్నామంటే అస్సలు పురుగు పట్టదండి. చేసుకునేటప్పుడు టేస్ట్ కూడా బాగుంటుంది. సో అలా గ్రాసరీ అంతా తీసుకెళ్ళి ఫ్రిడ్జ్లో పెట్టడం వల్ల మన హెల్త్కి మంచిది కాదు, దాంట్లో ఉన్న ఫ్లేవర్ కూడా వెళ్ళిపోతుంది. ఇలా ట్రై చేసి చూడండి. ఇది చాలా మంచి టిప్ అండి, చాలామందికి యూజ్ అవుతుంది అనుకుంటున్నాను. పల్లీలు వేయించుకునేటప్పుడు ఒక్కొక్కసారి కలర్ చేంజ్ అవుతుంది కదండి, బ్లాక్ అవుతుంది కదా, అలా అవ్వకుండా ఉండాలంటే మనము చేతికి ఆయిల్ పెట్టుకొని పల్లీలకు అప్లై చేసినామంటే మనకి కలర్ చేంజ్ అవ్వదు, పల్లీలు కూడా బాగా వేగుతాయి. సో చూసారు కదా, స్కిన్ కూడా ఈజీగా ఊడొస్తుందండి. పల్లి పట్టి చేసుకున్నప్పుడు ఈ టిప్ బాగా యూజ్ అవుతుంది. మనకి పల్లీలు నీట్గా ఉన్నప్పుడే పల్లి పట్టి నీట్గా కనిపిస్తుంది కదా, ఇది ట్రై చేసి చూడండి. ఇది దాదాపు అందరికీ తెలిసిన టిప్పే అయి ఉండొచ్చండి. మనకి చిన్న చిన్న కంటైనర్లో గ్రాసరీ ఫిల్ చేసుకోవాలంటే ఇబ్బంది అవుతుంది కదా, ఇట్లా పేపర్ని కోన్ షేప్లో చేసుకొని మనం ఫిల్ చేసుకుంటే ఈజీగా కంటైనర్లోకి వెళ్ళిపోతుంది, మనకి టైం కూడా సేవ్ అవుతుంది. మనం బియ్యం పిండి కానీ మైదా పిండి కానీ పురుగు పట్టకుండా ఉండాలంటే మనం ఇలా కంటైనర్లోకి తీసుకొని పప్పు గుత్తి కర్రతో కానీ దోశల కర్రతో కానీ ఒకసారి ట్యాప్ చేసుకోవాలండి. బాగా టైట్ చేసుకోవాలి పిండి అంత లోపలికి, ఎయిర్ గ్యాప్స్ లేకుండా చూసుకుంటే మనకు పురుగు పట్టదు. ఎయిర్ గ్యాప్స్ ఉన్నట్లయితే పురుగు ఖచ్చితంగా పడుతుంది. సో ఇది ట్రై చేసి చూడండి. ఎండుమిర్చి ఎక్కువ రోజులు ఉండాలంటే మనకి బూజు పట్టకుండా మనం తొడిమెలతోటే స్టోర్ చేసుకుంటాం కదా, అలా తొడిమెలతోటి స్టోర్ చేసుకుంటే తొడిమెలన్నీ తీసేసి ఒక డబ్బాలో స్టోర్ చేసుకున్నట్లయితే మనకి ఎక్కువ రోజులు ఉంటుంది.
ఇలా తొడిమలన్నీ తీసుకొని ఒక ఎయిర్ టైట్ కంటైనర్లో పెట్టుకుంటే మనకి ఎన్ని రోజులైనా నిలువ ఉంటుంది. ఇంట్లో మిక్సీ జార్స్ ఉంటాయి కదండి, అవి బ్లేడ్స్ అనేవి షార్ప్నెస్ తగ్గిపోతాయి. అప్పుడు మనము కల్లుప్పు కానీ ఇంట్లో షుగర్ కానీ వేసి ఒక 2-3 టైమ్స్ గ్రైండ్ చేసుకుంటే ఈజీగా షార్ప్ అవుతుందండి. కల్లుప్పు వేసేటప్పుడు మనం ఏది వేసినా కానీ బ్లేడ్స్ అనేవి ఫిల్ అయ్యేంత వరకు, బ్లేడ్ అంతా మునిగిపోయేంత వరకు వేసి మనం గ్రైండ్ చేసుకున్నామంటే ఈజీగా షార్ప్ అవుతాయండి. మనకి మార్నింగ్ కిచెన్లో చాలా హడావిడి ఉంటుంది కదండి పిల్లలు స్కూల్కి వెళ్ళే టైంలో. సో మనకి వెల్లుల్లి స్కిన్ తీసుకునే టైం ఉండదు కాబట్టి ఖాళీగా ఉన్న టైంలో స్కిన్ తీసి పెట్టుకొని ఇలా గ్లాస్ కంటైనర్లో వేసుకొని ఫ్రిడ్జ్లో పెట్టుకున్నామంటే చాలా టైం సేవ్ అవుతుంది. ఎప్పుడంటే అప్పుడు తీసుకొని రుబ్బుకొని వేసుకోవచ్చు. ఇది చాలా యూజ్ అయ్యే టిప్ అండి. ఇది దాదాపు అందరికీ తెలిసిన టిప్పే అయి ఉండొచ్చండి. మనకి పెనం ఖరాబ్ అయినప్పుడు దోశలు సరిగ్గా రావు కదా, అప్పుడు ఒక ఆనియన్ పీస్ తీసుకొని అంతా స్ప్రెడ్ చేస్తే దోశలు ఈజీగా వస్తాయండి. సో ఇంతటితో టిప్స్ అన్నీ అయిపోయాయండి. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ అండి. ఇందులో ఏ టిప్ నచ్చిందో నాకు కామెంట్లో షేర్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి షేర్ చేయండి.